އޮންލައިންކޮށް އެޕްލައި ކުރަން ވެސް ޗާންސް ނުލިބިގެން އެންމެ ފަހުން މިތަނަށް މިއައީ. މި މަހު 13 އިން ފެށިގެން މި ޓްރައި ކުރަނީ. ނުލިބިގެން ހަމަ ސްލޮޓެއް ނެތޭ ބުނި. ދެން އަންނަ މަހު 13 އަށޭ ލިބޭނީ މިސާލަކަށް ލިބުނަސް އެޕޮއިންޓްމަންޓް. ދެން އެހާ ގިނަ ދުވަހު ލަސްވާތީވެގެން މަޑު ނުކުރެވޭތީ މި އައީ މިތަނުގަ. ކޮންމެ ކޮންމެ ދުވަހަކު ނުލިބޭނެ ދޯ ޗުއްޓީއެއް. ހަމަ ބޭނުންހާ ދުވަހަކު ޗުއްޓީއަކަށް އެޕްލައި ނުކުރޭ. އެއްފަހަރު އެޕްލައި ކޮށްފަ މިހާރު ކެންސަލް ކޮށްފިން ވިސާ ނުލިބިގެން. ދެން އާސަންދާ ފަރާތުން ދާން މި އުޅެނީ. މިހާރު އާސަންދާ ހަމަވެފަ އިނީ މި މަހު 25. ދެން ހަމަވީމަ އަނެއްކާ ގުޅައިގެން މީހުން ކައިރި ބުނީ ވިސާ ހަމަޖެހުނީމަ އަންގާރޭ. ވިސާއެއް ހަމަޖެހޭނެ ދުވަހެއް ނޭނގެ ދޯ. އެއްލޮލަށް އިންނަނީ ޓޮކްސޯޕްލާސްމާ ޖެހިފަ އިންނަނީ. ދެން އެއްލޯ ހަމަ އެކީ ނުފެނޭ. ދެން އަނެއްލޯ ވާގޮތަކީ ޑޮކްޓަރ ދެއްކީމަ ބުނަނީ އަނެއްލޯ ވެސް ދެން ވަރަށް ކުޑަ ތަންކޮޅެކޭ އިނީ. ކަޅިއަށް އަރައިފިއްޔާ ދެން އަނދިރިވާނެ ދޯ. ދެން އިތުރު ގޮތެއް ވޭތޯ ދާށޭ ޑޮކްޓަރ ބޭރަށް. ހަމަ އިންޑިއާ ދާކަށް މި ކޮއިރު ކޮންތަކާ އިންޑިއާ ނުދެވޭ މިހިރީ. ދެން މިހާރު މި ތިޔަ ލިބުނީ ދާން މި އޮންނަ ގޮތް މިހާރު ގާތްގަނޑަކަށް ދާން އުޅޭތާ މަހެއްހާ ދުވަސް ވެއްޖެ. އަދި މި އޮންނަ ހަމަ ނުޖެހެން ދެން މި އެ ވިސާ ހޯދުމުގެ މަސައްކަތް ކުރާތާ މަސް ދުވަސް ވެއްޖެ. އާ، ލައްބަ، ލައްބަ. އަޅުގަނޑު ފުއްޕާމޭގެ ބައްޔަށް ބޭސް ކުރާ ޕޭޝަންޓަކަށް ވާތީ، ދާންވެގެން މިހާރު މި ވަރަށް ގިނަ ނޭވާ އުނދަގޫ ކެއްސާ އުނދަގޫ އެހެން ވާތީ އަޅުގަނޑު ދާން މި އުޅެނީ. ބޭނުންވަނީ މިކަންތައްތައް ތަންކޮޅެއް ފަސޭހަ ގޮތެއް ހަދާދޭށޭ މީހުންނަށް. އާއްމު ރައްޔިތުންނަށް ވަރަށް އުނދަގޫވޭ މިގޮތަށް ހަދަންވީމަ. ގިނަ ފަހަރަށް ކަމެއް ޖެހިގެން ބޮޑު ބައްޔެއް ޖެހިގެން މިހެން ދާން އުނދަގޫވާތީ މީހުން އެކަނި އެންމެންނަކީ އެކި ބައިވަރު މީހުންތަކެއް ގެންގުޅޭ ބައެއް ނޫން. އެކަނިވެރި މީހުން ވެސް ތިބޭ. ގޮތަށް އަޅުގަނޑަކީ އެކަނިވެރި މައެއް. އެހެންވީމަ ވަރަށް އުނދަގޫވޭ މިހެން ހަދާތީ. އަޅުގަނޑު ބޭނުމީ އަޅުގަނޑުމެންނަށް މީ ބޭސްފަރުވާ އަނެއް ޓޫރިސްޓް ވިސާ ގޮތުގަ އިންޑިއާ ދޭ ގޮތުގަ ވަރަށް ފަސޭހަ ހަމަ ތިން މަހު ދާ ބަޔަކު ގިނައީ މިހާ ވިސާ ޖެހީމަ. އަޅުގަނޑަށް މި ގޮތް ތަންކޮޅެއް ލުއި ގޮތެއް ލިބުމޭ އަޅުގަނޑު ވަރަށް ބޭނުންވަނީ ދޯ. އެއްވެސް ހާލެއްގަ މި އުނދަގޫ އުޅެގެން އެހާ ފަސޭހަ ނުވާނެކޭ. އެހެން މި.